안녕하세요. 전미애가 예. 간다. 하향 순환 연소 방식 벽난로인데요. 네. 일반 난로들은 불을 밑에서 붙여서 저렇게 태우죠. 그렇죠. 저렇게 태우죠. 위에서 붙이면 밑으로 이게 순환이 돼서 타요. 순환이 돼요. 네, 그러다 보니까 기존 벽난로가 불편한 게 뭐냐면 네. 문을 열면 나오는 연기 냄새 먼지, 미세먼지, 문 열고 닫을 때 또 재청소. 그래서 실은 앞에서 문을 여는 난로는 관상용이 되는 경우가 많아요. 이쁜 난로 네. 사다가 한 열을 때우다가 안 때워요. 아. 나무를 이만큼 넣어놓고 네. 내가 원하는 대로 불 조절을 해서 쓸 수 있는데 문을 열어도 연기 냄새 먼지가 안 나와요. 그래 하향순환 네. 연소 방식이라 불을 킨 상태에서 문을 열어도 똑같이 이렇게 연기 냄새 먼지가 안 나오죠. 나오네요. 와. 실제 동영상을 통해서 여러분 보여드립니다.